đấy lúc này nên mà nè sẽ đáp vật chiếu khmai bị phụp lộ chỉ tì cổ rộp rộp an. Chặt ngày nên nên khuyên khiêu ra tên á. Xông chún cam vị thịp xài rộp bò vật chiếu khmai bị phụp lộ. Xâm rạp ngày chán, rộp môi rồi khai phật rộp bất. Chân nằm rộp cá nộp bà sạc. Vô tất sạc rạch bì bòn phàm rồi học sụp mũi. Trà nà thang ngày tì đạp mũi khai cả nhá cử sạc rạch bì bòn đạp rộp bì. Chà lúc này nên mà nè sẽ đáp chỉ tì mê trấy. Không cặp sai rồi bỏ dân khuyên nơi thay ní lúc này nên được bàn sản áp. Sẽ cái đầy rì ca rồi bỏ lúc hòn chạc ra bà râm ấy. Sẽ đầy bì ca thơ và tổ cam rồi bỏ bóng phá ôn khám ai nơi ta cổ má xã hạ rốt Amerik. Đang bày bà chàng rốt thạp hữu ba lúc hôn sáng. Đã chạp khuôn lúc cầm sức khá bà thiên cân nạp phá sang cổ chiệt. Tạm đòi nè tì tù sản áp này có bốn xa mạc ký. Tiếp riêng đòi lúc cầm chân vùng. Bần tổ mốc mê nè tì siêu phớ. Mê kia chụp An chú đại lục sản sử vật. Nhiệt tí đâm trầy bà chăm thay. Nhiệt tí khả mại ơi cực lãng, rịp riêng đại lục chiệt hóng xá. Rồi hai bằng chập cam vị thịp xa thay ní đòi nhiệt tí, siêu phớ, rương ôn ca chi nô ná. Nhi bốn đại lục dây tiếng, an chú đại lục sản sử vật. Chà chì bà thăm ní, xong anh chơi lúc nãy níng, sẽ đạp sẽ đầy rì cá, rô bò lục hóng chạc ra bà râm ấy, sẽ đầy bì cá thơ, bà tổ cam rô bò bà chì phô rô khả mại nơi ta cô má xã hạ rốt Amerik. Đảm bày tiêm tí ao rõ thập hị ba lục hôn sáng đó lê lục cầm sổ khá, và thiên khả nạp bạc xong cửu chiệt. Đại bàn chập khá luôn đào cho thạc của bà chiệt cho đai chi môi giả hạ rõt Amerik đảm bày đuôi rung lông rõ thập hị ba lục hôn sáng. Chà xong mình chơi sẽ đáp đốt đó tới. Bạc mai bay băng, mai trực liàng cuốn ba là chây mai băng. ไม่ไปบ้างไม่ยึดยังบ้องได้เหมือนขาดไม่ประจำที่ไหนไม่เอ่ยคงเพลงไม่ตรงที่ไหนที่ไหนคงเอาถุยบ้านก่อนละไปงานนี้จะมาทำกระบะไม่ปีชุบไม่ตกลงประจำรับการสื่อสารเกิดบ้านลูกยุ่งบ้องกับที่ตัวเองนั่งอยู่บ้าน ปัจจุบันมวยนั้นเต็มมาจนถึงตอนนี้นำปีโป้นำปรตีนำเป็นเชิงมาบังคับเป็นตัวที่เป็นตัวเชิงมาจากสกอตแลนด์แล้วเนื่องจากมันจุดเลือกรอสไรบ้างอะไรนะเลือกไรในจุดมุ่งหมายของการเพื่อเลือกไรเพื่อเลือกไรติงตัวดำใบจับตายในเชิงจุดหมายของเลือกไรต้องอยู่ในเชิงเลือกไรสบายแบบ เรื่อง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 เรื่
คนเดียวแต่ไม่เตรียมตัวเอารับผ่านบ้าบางแรงลูกกันสกาบางคนแหละทำให้สนใจเงินไปซะละสมาคมหอยจักราไทยนี่เตรียมเรียนกลุ่มน้องเชิงน้องบันไดเพื่อการเตรียมตัวเอารับผ่านบ้าการไปเชื่อคือรับผ่านบ้าลูกคนแสนแต่ไม่ครบในกิจสัญญาเมย์แต่ละเชียร์ประเทศเนี่ยมีเทระเป็นเต้าแต่ประเทศเมย์รักษาในระบบเชียร์ตะปตัยแต่ละประเทศการเชียร์บอลจะให้ตะเลขาพร้อมเพรียงในทั้งไอทีมาไทยไปเป็นลายช่างแบบบอลแบบมวยได้เก่าสักเมย์แต่สัตว์ชายนี้ยังตามสกิจการยังตามด่านตามปิดด่านและเฮดมอร์สัตว์ชายยังเข่งชารับปฏิบัติลูกคุณเซนทัดในโดยเชียร์ขมิ้งการเคารพนักการตึกสัญญาเมื่อทนายที่มาใช้ใบเอกสารชนะมือซ้อมบริการสักหน่อยนึงเมื่อคุณแซนปลายเชียร์เบียร์เป็นนักประดักการมวยดำใบเพื่อตุ๊กบักในได้คณะปักแซงคณะเชียร์คณะปักได้ไปเชียร์จับนักลูกเชียร์ให้ได้เชียร์คณะปักเจริญนาอันนาเชียร์ประดับมาเลือกเพื่อนประโยชน์แท้คณะปักเลือกจะเป็นชายเหรอลูกจะเป็นชายสมัครเป็นมาไหนลูกผมเล็กยังขยันดีเชี่ยมเพื่อมวยลูกจะมาอย่างเข้าเข้าจะง่ายขย่อมริกรีน่าได้มาเฉยเมย์จะร่วมกันในการบุกที่จุดแคชได้ไปเตรียมเสียแล้วก็ไปมาการบุกที่นั่งตั้งแต่กรุ๊ปกิจสัญญาได้ละการบุกที่บ้านจะให้ไปเข้าในเปียติคุณปราดิบาริชนามบ้านบัวได้ก้าวสุดเลยสุดเลยคุณแม่เลือกรัศมีขย่อมจังได้ลูกอเมริกัน
លោកកឹមសុខាគាត់ជាអ្នកបត់ចិត្តឬមួយលោកថាបត់តែអ្នកបត់ចិត្តខ្ញុំតាមតាមចិត្តខ្ញុំទៅទទួលនៅយើងតែបានតែទៅនេះឃើញខាងចិត្តហ្នឹងគេទៅខ្លាយចំណោអត់មិនដល់ទេថាបត់ថាបត់ជាហ្នឹងគឺថាបត់ថាបត់ជាហ្នឹងគឺត្រូវត្រូវតែនឹងចាំមើលចិត្តខ្លាចូលបច្ចុប្បន្នបើយើងទាំងអស់គ្នាមានការបែកបាក់សាមគ្គីគ្នាហើយគណៈបាទអរគុណមួយទៀតខ្ញុំសូមសរសើរ
ជាទីគោរពរាប់អាននេតិខ្មែរក្រោកឡើងរមែងរំពឹងថាបងប្អូនពិតជាចង់ដឹងបញ្ហាសំខាន់សំខាន់ពីមេត្តាភូមិរបស់យើងដោយនៅក្នុងសប្តាហ៍មុនមុនមិនខាននេតិខ្មែរក្រោកឡើងទន្ទឹងចាំទៅដល់ថ្ងៃច័ន្ទខ្ញុំនឹងមានឱកាសបាននាំយកព្រឹត្តិការណ៍សំខាន់សំខាន់ក្នុងប្រទេសយើងមកជម្រាបបងប្អូនឲ្យបានដឹង បានតនពេលវេលាតែពេលនេះការធ្វើអត្ថាធិប្បាយរបស់ខ្ញុំហាក់ដូចជាយឺតពេលបន្តិចព្រោះព្រឹត្តិការណ៍ខ្លះបានកើតឡើងនៅចន្លោះពេលដែលផ្សាយមួយថ្ងៃទៅពីរថ្ងៃជាដើមព្រឹត្តិការណ៍នៅក្នុងប្រទេសកម្ពុជាប្រមាណថ្ងៃចុងក្រោយនេះបានធ្វើឲ្យពិភពលោករំជួយព្រួយគិតខ្លាំងមែនទែនគឺរដ្ឋាភិបាលនិរិឆានហ៊ុនសែនបានចាប់ឯកឧត្តមកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិ យកទៅដាក់ពន្ធនាគារទាំងបំពានច្បាប់រដ្ឋធម្មនុញ្ញនិងរំលោភអភិឯកសិទ្ធិតំណាងរាស្ត្រយ៉ាងព្រីផ្សៃបំផុតលោកកឹមសុខាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួននៅម៉ោង 12 រំលងអាធ្រាត្រចូលថ្ងៃទី3កញ្ញាគឺនៅប្រមាណជា 3 ម៉ោងបន្ទាប់ពីសារព័ត៌មាន Fresh News ដែលគាំទ្ររដ្ឋាភិបាលបានផ្សព្វផ្សាយវីដេអូឃ្លីប ទទួលពីម្ចាស់ Facebook ឈ្មោះកូនខ្មែរដែលបានអះអាងថាជារបស់លោកកឹមសុខាដែលបានថ្លែងនៅប្រទេសអូស្ត្រាលីតាំងពីខែធ្នូឆ្នាំ 2013 គឺមានរយៈជាង 3 ឆ្នាំមកហើយរឿងចាប់លោកកឹមសុខានេះជារឿងគួរឲ្យអស់សំណើចណាស់ឥឡូវនេះយើងសួរទូឌីរិឆានហ៊ុនសែនថាចុះហេតុអ្វីក៏មនាលឯង មិនចាប់លោកកឹមសុខាដែលលោកបាននិយាយកាលពីខែធ្នូឆ្នាំ2013នៅប្រទេសអូស្ត្រាលីនោះទៅចាំរហូតមកដល់ពេលកន្លងមកជាង 3 ឆ្នាំទើបមនាលឯងនឹកឃើញបែរជាមកចាប់លោកកឹមសុខាទាំងបន្ទីបន្ទាន់ដូចសត្វទាអួលកន្ទក់បកកាច់មុនដាច់ខ្យល់អញ្ចឹងទៅវិញមួយទៀតតាមការពិចារណាលើពាក្យសម្ដីរបស់លោកកឹមសុខា ដែលបាននិយាយនៅប្រទេសអូស្ត្រាលីនៅចំពោះមុខបងប្អូនខ្មែរនោះគឺលោកមានចេតនាចង់ឲ្យបងប្អូនខ្មែរបានយល់ពីការខិតខំរបស់លោកក្នុងការដាស់ស្មារតីឲ្យប្រជាពលរដ្ឋខ្មែរបានយល់ពីលទ្ធិប្រជាធិបតេយ្យដែលលោកបានទៅរៀនពីសាស្ត្រាចារ្យចំណានចំណាននៅសហរដ្ឋអាមេរិកហើយនៅក្នុងរយៈពេល 20 ឆ្នាំគឺលោកព្យាយាមផ្សព្វផ្សាយដល់ប្រជាពលរដ្ឋនៅគ្រប់ខេត្តខណ្ឌ ឲ្យបានយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្ឋយល់ពីសិទ្ធិនិងអំណាចរបស់ប្រទេសបើប្រជាពលរដ្
ีอำนาจระบบครูนฉบับหายลูกนึ่งพระอำนาจระบบลูกโครงการชื่อเรื่องตำนางคมสังกัดโรโฮตันดอลตำนางเรียติดตามการยลคืนระบบลูกมาแนมแนนิจิกูกาขนงหลัดที่ปิเชตปไตยคือทัดนุเลกายลดังระบบปิเชปรอดนี่เองไอเหล่ายืนสู้ถ่าตาลูกกำสขาในบ้านตัวเรียนหลัดที่ปิเชตปไตยปีอเมริกเวียข้อตรองหน้าตามการปิดจำแนกดังขนงสมัยเชื่อนเลื้อนคือจับปีบารังตรุตราเลืออันดิฉันประเทศเลียวขมายในยวนสัตแต่บานตัวตัวการเรียนสูตรกับกรุบกรองตามใบเออรบพิจารณาด้วยฉะนั้นการได้ลูกกำสขาตัวเรียนกับกรุบกรองตามแบบหลักที่ไปเชื่อตับไตในสหรัฐอเมริกานุมันมีเอาไว้ได้จีเรื่องอักระเรื่องจำไรนุเตด้วยฉะนั้นบาดเดริชานนแสนเจ้าลูกกำสขาจีจนกบัดจีดโดยกรันแต่ลูกบ้านตัวเรียนปีศาสตราจารย์อเมริกันปนอถ้าจีจนกบัดจีดเจ้าเห็นเลวนี่ยิงสู้ตัวเดริชานคนแสนถ้าเจ้าโกนบอลไอ้ต่างอ๋อให้นางโกนผู้กันเจียยวนต่างไล่เดมอเรียนนักสหรัฐอเมริกไม่ก็เดริชานไอ้เหมือนเจ้าท่าจีจนกบัดจีดผ่องตื้อมวยทิศการในโลกกัมสุขาดาวเป็นยุลปจีปรอดเอาเงือบลางบอชนาวดูพลาเนี่ยดักนอมนู้ก็มันมีนเอาไว้ข้อปีรบมอบในลัทธิปจีตะปันไตนี่เลยนึกปฏิเดกันลัทธิปจีตะปันไตปจีปรอดกิจังบอชนาวจื้อรึกันนะปะนากว่าบ้านต้องอ๋อเอาไว้แต่ปจีปรอดยุลคืนถ้าละอ๋อคือกิบ่อยเฮ้ยโดยฉะนั้นสมปรับตัวเรียนชาวนนท์แสนธาลมมบัญชบกับนัดเท่าเทียบแต่จ้องแต่การนำนายตามจัดจ้องรอบบบุกเดริชานไอ้หนุ่ยเพราะไอ้เท่าเชียงสัตว์เดริชานตัวเทียบกูเอาขมาไม่ดักน้อมในประเทศดาตีดาตีเดียนนะเพราะนึกน้องโลกนี่ยืงมันได้คืนเมียนบุกเจี๋ยมไม่ดักน้อมขนมโลกนี่มีนจะรัดเท่าโดยเดริชานไอนิเตบะตุกชิกีบานทื่อหล่อหรือบานวิเศษวิศาลแบบนาก็เกมันบานบังเจงนิ้วอมนวดระบกเกทื่อเอาไปเชียบประระบกเกเก้าสยบใหญ่หนูได้รูมวยเกมันได้บังอวดบังให้ปีรัดคลังปุกไกระบกเกปรับบอดตินาได้แต่อานิจาเดริชานนนซายนใบชีวูดเองกลางแทงบำเพียนหนึ่งเมียนการเอ็นขมาตอลตะซะดามใบมิเชอัมปีพิบจะลองข้ามวูดเองกลางระบอบนโยบายรัฐมนตรีเดริชาวนนท์ใส่นี้สมบองโอนสำสนับสำได้วูดเองกลางระบอบเมย์ดังนำขมาในบ้านลุงนกนองตันหาลุบลุ่นอำนาจเมียนปรุงได้ในมือกึ่งเก็บบ้านในยีบงวูดกรรมกรรุ่งจะนองซูนอุตสาหกรรมกานาดิยากาบิทไกที่ผมมุยไกกันยาชนำปีปอนดับผมเปิลท่าตามความต่อเนื่องดับไปรวมเรื่องไอตอนรองจะไอตอนแบบนี้แต่เกี่ยวกับต่อการมันตัวอันยวนนามว่าต่อข้ามสกัดจับระบบโกงสมชวนพอที่จะไล่คงจะนั่นนะครับในเรื่องที่ผมรู้กิจต้องตามเพื่อในยุคราบันไซยูเชียเกในเรื่องที่ผมรู้สี่วันขมายเชียเกมานี่ซ้อมหนึ่งเปี้ยจ้าลูกถ่านี่มันจำเจียกกองไก่ตุ้มหรือไอ้กูแมนฮะนี่จ้ากองไก่ไอ้กูเอ๋ยนี่ไอ้อัดดังถ่าปีพบลูกนี่เกมเมียนกาวิบวัดดอลนาเอ๋ยเด้คือไอ้บานคืนถ่าเมียนตาไอ้กูไม่ดมแต่ไอ้บานตุ้มหรือแต่ปนอไอบาดเข็มสมบัติมุ่งกระเจาะบองโอนรวมจีดขยมในยีนี่มันแมนขยมตกเมียดากรรมไปจีจีไอโกนุตีคือขยมจ้องบังฮันถ้าเดริชานนท์ใจนี่ไอเฮยในบ้านทัวเมียดากรรมไปจีจีทานสู้สำหรับไปจีปรักไม้ตู้เต้าเอาปลายคลายตัวจีทานลิโมตัววิ่งบาดสมบัติมุ่งกระเจาะขยมก็โยลถ้าบองโอนประกอบจีดังปีไฮพอลในเดริชานนท์ใจนี่บ้านกันอำนาจบานยูนี่ได้คืออำนาจนี่บานมอปิกาลุยบันลำกาคุมเรียมกำไห้กาติงดูสันหลักชนาวละดอกบานชนะหายก็เกี่ยวกรุบมัชโชบายกำติ
បកប្រឆាំងរលអាណត្តិឲ្យវិនាសសាបសូន្យមួយទៀតដោយសារតែការប្រើគ្រប់វិធីដល់ស្មោកគ្រោកឲ្យបានឈ្នះរលលើកនេះហើយទើបបុគ្គលនេះហ៊ាននិយាយអាងថាខ្លួនចង់ធ្វើនាយករដ្ឋមន្ត្រីរហូតដល់10ឆ្នាំឬក៏2អាណត្តិទៀតឬក៏ធ្វើរហូតដល់លួយណាយទៅទៀតដូច្នេះសូមបងប្អូនពិចារណាបន្តិចមើលតើមានមេដឹកនាំណាមួយគេហ៊ានទានាដោយដេរិឆានហ៊ុនសែននេះដែរឬទេការពិតគ្មានទេដែលបុគ្គលនេះហ៊ានទានាដូច្នេះគឺមកពីក្រុមដេរិឆានកញ្ចេះយួននេះជាចៅលេង4សន្លឹកក្នុងការប្រើគ្រប់កលល្បិចនិងគ្រប់អាណត្តិនៃការបោះឆ្នោតយកឈ្នះលើគណៈបកដតីទៀតតែប៉ុណ្ណោះឯងនៅចំពោះមុខអំពើដែលដេរិឆានហ៊ុនសែនបានបំពាននិងបំភ្លេចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យដ៏ធ្ងន់ទៅលើគណៈបកសង្គ្រោះជាតិនេះមានការចាប់លោកកឹមសុខានិងមានបំណងរំលាយគណៈបកទៀតនោះបានធ្វើឲ្យសមាជិកនៃគណៈបកសង្គ្រោះជាតិមានការរិះរោចដំណាក់សាយសពបែបយ៉ាងដើម្បីទប់ទល់និងមហិច្ឆតាប្រហើនកងកាយព្រីផ្សៃនៃជនអវិជ្ជាហ៊ុនសែននេះមួយឡែកទៀតជាប្រដ្ឋខ្មែរនៅក្រៅប្រទេសដែលរស់នៅក្នុងពិភពលោកមិនឈរអបដៃមើលលេរិឆានហ៊ុនសែនសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅក្នុងមាតុភូមិរបស់ខ្លួនឡើយគឺយើងនាំគ្នាធ្វើបាតកម្មនៅគ្រប់រដ្ឋគ្រប់ប្រទេសដែលខ្មែរនៅស្រែកប្រាប់បរទេសនិងអន្តរជាតិឲ្យគេដឹងឮថាកម្ពុជាត្រូវលេរិឆានហ៊ុនសែនកំពុងរំលាយលទ្ធិប្រជាធិបតេយ្យរបស់កម្ពុជានេះហើយទន្ទឹមនឹងដំណោះស្រាយទាំងនេះយើងក៏បានឃើញមតិអន្តរជាតិនិងអង្គការធំធំក្នុងលោកបានវាយសំពងដេរិឆានហ៊ុនសែនយ៉ាងចាស់ដៃបំផុតដូច្នេះដេរិឆានហ៊ុនសែនត្រូវចងចាំថាបើខ្លួនឯងភ្លើកុំធ្វើខ្លួនចេះពីខ្ញុំបាទជាតិថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមនីសូតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមអាននិងស្រឡាញ់ដ៏ស្មោះសូមអរគុណនិងសូមជម្រាបលាបងលោកនាងមេនស្ដាប់វិទ្យុខ្មែរពិភពលោកយទីគោរពប្រមអានថ្ងៃនេះខ្ញុំសូមលើកយកភាគបញ្ចប់បាទគឺចំពោះទី24នៃសភៅរឿងអង្ការជានរណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយយកមកអានជូនលោកនាងស្ដាប់ឲ្យចាប់ចាប់ទៅចុះបាទកុំឲ្យសង្ស័យថាតើរឿងនឹងវាល្មិចមែនទេនាទីនេះខ្ញុំត្រូវអាននៅថ្ងៃអាទិត្យតែដូចតែគ្នាទេថ្ងៃនេះសូមយកឱកាសនៃបន្តិចយកមកអានជូនលោកនាងស្ដាប់ហើយខ្ញុំក៏សូមអភ័យទោសផងកាលពីថ្ងៃមុនខ្ញុំជម្រាបថាលោកយាយទៀងក៏បានទទួលមរណភាពគឺគាត់បានស្លាប់ទៅហើយនៅឆ្នាំ2008ខុសទេបាទមែនទេគាត់ចាកឋាននេះនៅឆ្នាំ2007គឺគាត់កើតនៅឆ្នាំ1928ស្លាប់នៅឆ្នាំ2007បាទយ៉ាងណាក៏ដោយតទៅនេះគឺជាជំពូកទី24កលល្បិចរបស់យួនហាណូយបង្កើតរោជោរោបខខ្លែងខ្លាយចុងខែសីហាឆ្នាំ1980លោកទ្រីវចៅមកជួបយាយទៀងនៅក្នុងជំរំ NW9 លោកទ្រីវចៅជាអតីតអនុសេនីយ៍ឯកកងកម្លាំងម៉ារីនអាមេរិកាំងនៅព្រៃនគរនិងជា CIA ជាតិខ្មែរកម្ពុជាក្រោមកើតនៅភូមិកំពង់ខ្សាយស្ថិតនៅជ័យក្រុងត្រាវិញភាគខាងត្បូងអ្នកនិពន្ធដាក់ឈ្មោះកើតដូច្នេះព្រោះរឿងសន្តិសុខរបស់គាត់ពេលជួបគ្នានេះក៏ចាប់ផ្ដើមសួរសុខទុក្ខគ្នាទៅវិញទៅមកលោកទ្រីវចៅរាយរាប់ថាយួនហាណូយចាប់ខ្ញុំដាក់គុកអស់ចំនួន3ឆ្នាំចុងឆ្នាំ1979ខ្ញុំរួចចេញពីពន្ធនាគារខ្ញុំក៏វិលត្រឡប់ទៅកាន់ភូមិកំពង់ខ្សាយដែលជាស្រុកកំណើតវិញយួនក្លំមើលខ្ញុំគ្រប់ដង្ហើមចេញចូលខ្ញុំក៏សម្រេចចិត្តរត់ចេញមកកម្ពុជាកណ្ដាលនៅចុងខែមីនាឆ្នាំ1980មកដល់ខែស្វាយរៀងខ្ញុំបានជួបលោកគៀងត្រឿងជាអតីតវរៈសេនីយ៍ឯកគឺសាក5
กองกำลังไมฟอร์สปัจจุบันโลกเชียร์เมบิเจกาโรโจโรบอคอเพียตรายขังการในตุนเลเมกองผมก็โจบมราณะเซนิเพียมโดยขมิ้นเรเรกโลกเกียงเตืองนำขยมต่อการเปรตแมะดับใบบังหายสหการัยระบบโลกใบเนี้ยโลกปีเนี้ยจีอาเดตสัปีพลิชมอหนึ่งโลกมันเนี้ยเตี้ยชมอไทยเตืองแต่จีอาเดตอังกฤษระบบโลกเสื่องงกถังโลกไทยเตืองเติบหนึ่งรวยเจงปีขนายูนฮานอยนกแคดดานังยี่เตียงในเยกัดลังทาขยมบรรจุโลกไทยเตืองกลายเป็นไงตีดับประมุ่ยใครเมซ่าชนามแปดซับนาทีกรองบัดดมบองโลกบ้านตะเลียขย่อมดำใบเพียครวนใจเต้าประเทศไทยรู้ดังทางโลกเตรืองเมียนเวียสนาเกจจะพดกรสนะอย่างหนูหายโลกเจ้าตรีออไกรเลงโลกก็จับบรรโตตัวเตี้ยถาได้โลกเกียงเตรืองดังถาขย่อมแจจานเพียซาคือขมายบรังอังเกรยูนฮานอยยูนเวยูนขังตะบงโลกก็นำขย่อมต่อกันรัฐนีพนมปิงดับใบบางหางคลุ้นดอนเมย์เป็นเชียกาทอมในระนาเซโรโจโรบอคอลูตดอลตีสนาการุย่อมนึงโลกเตืองบานจูบเมย์เป็นเชียกาโรงจะใส่จำนามันเนี่ยเชียประปนระบาดเด็ดแวะสนไอได้องกาบานสำหรับเจ้าตั้งปิชนามาปันประบุนร้อยจะสปรัมมาเลยเมย์เป็นเชียกาปราบยิงท่าโลกเมย์เป็นเชียกาทอมเจนตบมเป็นเปสกากรรมเราพนมประสิทธิ์พอตะไห้โลกเกียงเตืองเมียนกาเชียบันตอนตระเวลตะกันเปรตตะแม่วิงโลกก็สะเซสมบทมือฉบับตกจูนโลกเมย์เป็นเชียกาทมได้เชียประวัติรูปบัญเจปีสมัติเพียบรวกย่อมหายประกอบตกเลยครวนชมตัวเจเนกันนับเป็นมดลที่จัดการระบบรณะเสกย่อมสังเกตเคยหาการเป็นตุ่มนงได้กลัวจับอารมณ์จะปวดวัตเมียนในตีสนาการได้จับประเดสันทิในจำกันดาที่กรองมันต้องไปโลกเกียงเตืองเจงพอดเต๋อเขมก็จับสะสัวสเตปสตองปีปอดมีนหนึ่งสถานกาคลาคลาปีสำนักเนี่ยใส่ไม่เป็นเจียการโรงนู่ยี่ไม่เป็นเจียการโรงก็ทลายอุดอ่างถากรมระบกวัดบานบังการระนาเซโรโจโรบอคอเนาซังแต่ครุขัดขนมประเทศกัมพูชีเมดังน้ำเพียจราอันเมียนเพชรใส่เนี่ยใส่นี่เรียบรับอย่างเว่งเนาสกามาเพียบเนี่ยนี้จิตที่เป็นจับเขยมเมียนกาจับอารมณ์หนึ่งเปี่ยมมวยเคลียร์ยางกระเอิดอรบเมเป็นเจียการงนุดาลนิเย่หมอกกันเขยมถายุนฮานอยขมิ้นหินคอด้วยดอกทริวเจ้าบรรทออตเตียถาเขยมพิจารณาเมื่อเต๋อเคยโดยเจียมันตุ่มหนงซะรกโกลบมน้องรบอรณาเซโรโจโรบอคอคือกาเวียกำติกยุนฮานอยดำใบรมดอตึกได้กัมพูชีจะให้โดยมนุษย์บัญชีมีนรณะเซโรโจโรบอคอมุยนกรามจุดมอยุนย่างโดยชนะทวิ่งน้องระยะเปลปียุบใบไงในการรองจำระบบโลกทริวเจวโลกมันเคยอ่อโลกอดิษสะมุยสะปีสะใบจะจราอันโจลหมกเตะตรงไม่เป็นเชียการรองนี่จะโหไฮโลกไทม์ยังเคยท่าอ่อโลกอดิษเนติเฮนตังนู่บันตัวตัวเมียมันเนี่ยมันตั้งปีไม่เป็นเชียการรองรูปนี่เตียดพ้องสำหรับกาจ่ายเวียตามมัดบังอุ้ยปีเลอบรรทุบสำระระบบโลกเนาจันทีปีโลกทริวเจ้าเคยเมียนปวกบดโดยดาเตาดาเมาอย่างโปร่งเปรียดระเบียบคลัมเมอร์แต่โลกแม่นเคยสัญญานะดาบันเจถาเมียนกาเด่งดาวสะซัวอโลกเนติฮินดาเจงโจลโจลังปีอาเกียติสนาการุลาลิงเงยที่ใบกำปองตาอันเตียซารองจำโลเมเป็นเจียกาสับตาสำเร็งก็ทวีตกตกก็บันลือหลังโลกทริวเจ้าก็ดาตบากทวีสับตะลิงมุกเนสไรเมเป็นเจียการ้องในจำพิมุกเนสไรนี่นี่เย่หลังถาโลเมเป็นเจียกาท่อมเติมนั่งอันเจยตลอดมาวิ่งหายโลกสมอันเจยโลกทริวเจ้าตะจูบเปตดอการยาไหลโลกทริวเจ้าเพียเพลิดได้เคยโลกเมเป็นเจียกานุเจสไรเมเนตเกิดสกิลชบ้าหายได้คลื่นโลกเจ็บแหน่งเงียเซอาเมียนไอกระซาหนึ่งรูปทอดสมงัดเป็นเจ้าท่าสตรีนี่เจยุ้นบรรลัมถือขมายหนึ่งเจียดเมฆมาเยี่ยมิ่งนภูมิไม่ม้วนคาดกำปองจามนภเปจูบเนี่ยเจียใจดันอย่างนี้โลกเจ้าซองเปล่งพระเจ็ดพระโยบอลโลกก็จับชลายชลองจมวยเยยุ้นนู่เจียเปซาหยุนเวโลนี่เยปราบเยยุ้นนู่ท่าโลกเติมหนึ่งเจงปีศาลนโยบายจนขบวชมวยเอ็กนอฮานอย
ឈ្មោះសាលាចិនខ្ពស់នេះនៅទីក្រុងហាណូយខ្ញុំព្រិចឈ្មោះលោកចេះភាសាខ្មែរខ្លះៗទៅលោកផាំវ៉ាន់ដុងបញ្ជូនលោកមកធ្វើជាចារបរោះនៅប្រទេសកម្ពុជាមួយរយៈក្រិនតលឺសូឈ្មោះសាលានយោបាយចិនខ្ពស់នោះព្រាមយាយយួនជាមេបញ្ជាការរបស់រណសេរ៍ខ្លាំងខ្លាយនោះជឿទាំងស្រុងគ្មានសង្ស័យអ្វីឡើយព្រោះមានតែភ្នាក់ងារចារកិច្ចចិនខ្ពស់ទេទើបស្គាល់យាយយួនមេបញ្ជាការនោះឈ្មោះគឹមលៀងក្នុងរបបហេងសំរិនយាយគឹមលៀងមានមុខងារជាមេឃ្លាំងនៅទីក្រុងកំពង់សោមមានឈ្មោះថាលៀងញានយាយគឹមលៀងក្រោកឡើងដើរទៅបិទទ្វាររួចវិលត្រឡប់មកអង្គុយទល់មុខលោកទ្រីវចៅហើយនិយាយខ្សឹបខ្សឹបល្មមទៅលឺពីអ្នកថាលោកហ្វាំវ៉ាន់ដុងបានសន្យានឹងបញ្ជូនខ្ញុំទៅរៀនសូត្រនៅសាលានយោបាយចិនខ្ពស់នៅថ្ងៃណាមួយខ្លួនខ្ញុំនិងសហការីភេទស្រីស្រីចំនួន35នាក់ទៀតទើបនឹងចេញពីសាលានយោបាយចិនមធ្យមនៅខេត្តដាណាំងសាលានេះអប់រំក្រុមខ្ញុំឲ្យចេះដឹកនាំរណសេរ៉ូជូរ៉ូបខខ្លាំងខ្លាយគឺត្រូវធ្វើសកម្មភាពសម្របនឹងរ៉ូជូរ៉ូបខមែនទែនរបស់លោកសឿនសានដែលកំពុងតែបង្កើតនៅទីក្រុងភ្នំពេញយួនហាណូយចាត់តែងតាំងខ្ញុំជាមេបញ្ជាការធំរីឯសហការីអតីតទៀតខ្ញុំបានចាត់ចែងបញ្ជូនឲ្យទៅបង្កើតការិយាល័យនៅតាមខេត្តនានារួចខ្លះៗទៅហើយនិយាយគឹមលៀងយល់ច្រឡំថាលោកទ្រីវចៅជាចារៈបរោះរបស់ផាំវ៉ាន់ដុងដូច្នេះហើយបានជាយាយយួននេះមិនលាក់លៀមអ្វីទេផ្ទុយទៅវិញគាត់ខំលាតត្រដាងប្រាប់លោកចៅឲ្យអស់ពីសកម្មភាពរបស់គាត់អចារបរោះផ្ទាល់ផាំវ៉ាន់ដុងខ្លាំងខ្លាយនេះទៅរាយរ៉ាប់ប្រាប់ជាវាយធំធ្វើដូច្នេះយាយយួននេះសង្ឃឹមថាទៅថ្ងៃក្រោយគាត់មុខតែឆាប់បានទៅរៀនសូត្រនៅសាលាចិនខ្ពស់អិចនោះជាមិនខានបន្ទាប់ពីបានស្ដាប់យាយយួនគ្រប់ជ្រុងជ្រោយហើយលោកទ្រីវចៅក៏ព្រឺក្បាលនឹងផែនការនេះលោកភ័យរន្ធត់មែនតើទេប៉ុន្តែលោកខំប្រមូលអារម្មណ៍នឹងនៅឡើងវិញព្រោះលោកជាភ្នាក់ងារ CIA ម្នាក់ដែលមានការពិសោធន៍ក្នុងចារកិច្ចនិងការស៊ើបអង្កេតដែរលោកចៅសួរយាយលៀងបន្លំថាតើយាយមេបញ្ជាការរងនោះបានចូលរៀនសាលាអប់រំនយោបាយចិនមធ្យមនៅខេត្តដាណាំងឬទេយាយលៀងក្រវីក្បាលឆ្លើយថាអត់ទេហើយបន្តថាក្រុមរបស់គាត់មានគ្នា36នាក់សុទ្ធតែស្រីទាំងអស់ជាជាតិយួនខ្លាញ់បន្លំយកសញ្ជាតិនិងឈ្មោះជាខ្មែរដូចជាខ្លួនគាត់យកឈ្មោះខ្មែរកម្ពុជាក្រោមត្រកូលគឹមជាដើមក្រៅពីអ្នកទាំង36អ្នកនេះគឺជាអ្នកបម្រើរណសេរ៍រ៉ូជូរ៉ូបខពិតពិតយាយមេបញ្ជាការរងរបស់គាត់មិនដឹងថាគាត់ជាចារនារីរបស់យួនហាណូយទេពេលគាត់ត្រឡប់មកពីរៀនសូត្រនៅប្រទេសកូវិញគាត់ពោយាយមេបញ្ជាការរងរបស់គាត់ថាគាត់ទៅនឹងមកពីបំពេញបេសកកម្មនៅភ្នំប្រសិទ្ធកិច្ចចរចារវាងមេបញ្ជាការរណសេរ៍រ៉ូជូរ៉ូបខខ្លាំងខ្លាយនិងចារបរោះផ្ទាល់ផាំវ៉ាន់ដុងខ្លាំងខ្លាយត្រូវចាប់តែប៉ុណ្្នឹងសិនព្រោះយប់ជ្រៅណាស់ទៅហើយមុននឹងទទួលទានដំណេកលោកព្រីវចៅក៏ដុតសម្បត្តិរបស់លោកគៀងត្រឿងចោលហើយសរសេរសម្បត្តិខ្លាំងខ្លាយពីរសន្លឹកជាអសរយួនព្រោះជាសម្បត្តិបេសកកម្មមួយសន្លឹកនិងសម្បត្តិបញ្ជាបេសកកម្មមួយសន្លឹកទៀតស្អែកឡើងវេលាម៉ោង10ព្រឹកយាយគឹមលៀងបានគោះទ្វារអញ្ជើញលោកទ្រីវចៅទៅពិសាបាយលោកស្លៀកពាក់រួចស្រែកហើយគិតថាបើបាយរួចហើយលោកនឹងសុំលាយាយគឹមលៀងគិតចេញជាប្រញាប់ដើម្បីនាំព័ត៌មានអកុសលនេះទៅប្រាប់លោកគៀងត្រឿងរៀបចូលកាន់តុបាយស្រាប់តែមានស្រីម្នាក់អាយុ35ឆ្នាំសម្បល់នឹងមុខមាត់ដូចជាយួនគោះទ្វាររួចក៏បើកចូលមកនិយាយខ្សឹបខ្សឹបជាមួយយាយគឹមលៀងមួយសន្ទុះយាយគឹមលៀងបែរមកសុំទោសលោកទ្រីវចៅរួចក៏ចុះពីអាគារទៅតាមស្រីនោះដើម្បីទៅជួបគណៈកម្មាធិការពិសេសមួយក្រុមពេលយាយលៀងចុះដល់ដីកំពុងជជែកជាមួយនឹងគណៈកម្មាធិការនោះលោកទ្រីវចៅក៏ឆ្ងោកលោបលួចមើលតាមមាត់បង្អួចលោកឃើញឡានមាក់សេដេសមួយគ្រឿងពើខ្មៅមានមនុស្សជិះ5នាក់នៅខាងមុខឡានមានមនុស្សម្នាក់មានមាំជិះម៉ូតូនាំផ្លូវនៅខាងក្រោយមានមនុស្ស2នាក់ជាម៉ូតូចាំការពារជជែកគ្នាមួយសន្ទុះធំគណៈកម្មាធិការដ៏ចម្លែកក៏សំពះសំលាយាយគឹមលៀងបលានចាក់ចេញពីទីនោះយាយគឹមលៀងមុខញញឹមវិលត្រឡប់ឡើងមកជួបលោកទ្រីវចៅវិញយាយលៀងគ្មានចាប់អារម្មណ៍ឬសង្ស័យអ្វីបន្តិចចំពោះវត្តមានលោកទ្រីវចៅនៅពេលនោះទេព្រោះលោកចៅមានរូបរាងសម្បរោះមានឈ្មោះបន្លំយួននិងចេះភាសាយួនវេយ៉ាងច្បាស់លាស់ពេលឡើងមកដល់លើវិញ
ยายเลี้ยงเคยลูกทิวเจ้ากำปองแต่เมื่อลิขิตคลายคลายสเสจีอาสอยุนยายเลี้ยงก็สู้ตะลกเจ้าถาตาลูกอ่านสมบัติเอาไว้ลูกทิวเจ้าชายเพียมถากย่อมกำปองแต่เป็นนิดกรรมวิธีเปสกากรรมรอกย่อมเพราะไงนี่ย่อมเต้าเจงดำน้าต่อการแคสไฟเรียงนับเปิดใบยายเลี้ยงเตียงจึงมามาอังกุยตะมกลูกเจ้ารู้ปลุกปลายอุดนับเปสกากรรมระบบปูอัมบันใหม่นี่กรมบังไม่นี้เติบแต่หนึ่งเจงปีสลานโยบายอบรมจนมัดชุ่มเนื้อดานางได้กรมนี้เรียนพนักยุ่งยงบำบายทั่วอิคมาโยจรล้ำสำหรับแต่ขณีเต้าไอ้เล่านี้ตามระยะโรโจโรบอกคอคลายคล้ายระวังยืงบานบรรจุนคณะกรรมธิการมือกรมเป็นขณีบุญเนี่ยดำเนินเมย์บัญชีกาชมวจันเพ็กได้เต้าเต้าบำเพ็งเปสกะกรรมตามบันดาลปรุงด้านขมาไทยกระบวนบังไม่นี้เพื่อดำเนินต่อการภูมิเนมิตยังมีกรมสมงัดรองจำเราติโนฮาเอยคณะกรรมาธิการพิเศษนี้เตรียมเพื่อการทำการยุ่งยงประจวบแม้ดังนำขมายครุบครุบจุ่มรุมดักทัดเราตามบรรดาพรมแดนขมายไทยอายุรจระลำดันดามอำนาจชกตุกจัดใบบะสำหรับหนึ่งสองสักเนื้อเจริญโหเต๋อเราเป็นได้ยีเลียงกับปงแต่จ่อหมวดในเยื่ออุดปีกอลใบยวนหานอยสับแต่ลือโซสมเร็งกวาดเวียร้อยก่อนเล็กเจงใส่ดัดดาลนุมาเทียดใส่นี้ให้สมบัติมวยสันลักมาเยี่ยเลียงยีเลียงอ่านสมบัติมวยจับหายมุกเงยยิ้มก็ให้สมบัตินุมาหลกเจ้าหลกเจ้าอ่านมวยตรูหายหลกไพรันทอดสเตอร์สโลตสมาร์ดได้หลกให้สมบัติเอาเยี่ยเลียงวิ่งปลอมตั้งในเยท่าโลกมันแจ้เมื่อหลาสอกหมายเต้ตาสมบัตินุกเกสเซเปียไว้ยายเลี้ยงเจมนุเมียนอำนวดก็ตัวตัวโยกลิแคนุโยกเมาอ่านไอโลทริวเจ้าสลับสิกได้เมียนเจอาถาเมดังน้ำระนาเซโรโจโรบอคอชมัวเกียงเตื้องเจอาดิตวรสเนไอหนึ่งอาดิตอนุสเนโตปีเนติดเราโบโดยจับคลวนรวยหายกรมนี้เมียนพรำเนี่ยปีเนติดรถกิจคลวนรวยคือถัดเตื้องหนึ่งเมเนติดชมัวทริวเจ้าสมกรมยายเลี้ยงตามดานต่อตัวเตี้ยละเป็นโลกริวเจ้าสังดักแบดงจุ๊บปีตามทรูมาดองติดคนตายโลกความตุบสมาร์ตไรบานเอาหนึ่งโนน้องคนดาวงชกายจะเจาะนี่เดดายล์มันเอาเยลี่ยงสมเกลเนาเพียบต่อสล็อตบอกเกิดบานที่รถเฟอร์จิซัวได้ชงอลท่าแฮดยังโดยไม่ได้บานเจ็บโบดอยดังถากรมนี่จะกรมโรโจโรบอคอเยลี่ยงยิ่งยิ่มพร้อมเตียงชายหลังท่าย่อมจะไม่เป็นเจก้าโรโจโรบอคอคลายคลายเพื่อการบอกย่อมเราจัดการตามด้านระเซโรโจรูบอคอเมนเตนบัดดังท่ากรมนามุยเมียนสกามาเพียบคลังคล้าอาจบรรดาลอยเมียนกรุธนาย่อมเราตะเรียกาอ้อยโบโดยเชียบันต่อนทำไมอ้อยโบโดยกุมติกอ้อยบานตันไปเวลีเมียนการในโลกเกียงเตรื่องนี่จะดามโลกเกียงเตรื่องจะดึกขมายสไรเตรื่องทรัพย์สกอลกรุ๊ปช่วงโรยประเทศเวียดนามเตรื่องเชียบเรศในไอขนองกองตับไมฟ็อกซ์ลกเตืองเตะโตหนึ่งโรโจโรบอคอทัดเราปรุงแดงขมายไทยเติบตะตัวบานเมียปรำดำลังหนึ่งเติบตะตัวบานมนุษย์สำคัญมาแน่ชมาทริวเจ้าเจ็ดจนเจ็ดขมายกราวเจ็บเนี่ยเงียเซียโดยฉะนั้นยังเตาแตกกับติ๊กปุ่นนิจ้าวเชี่ยบันต้นลูกบานสนับครุบชงโชยแบบนี้หายโลกทริวเจ้าเตาแตกประยับกิจทอยเจงปีเย่กึ่มเลียงเพราะโลกทริวเจ้าจับเมียนกาปลุยบารัมปิกรสนาระบาโลกเกียงเตืองและบ้าเจียเต้าปูบดอยถือบาปเชมินคานให้อายหนึ่งเมียนกรอกไก่ระหดอกครุนโลกพ่องได้ซาโลกเกียงเตืองตรัมเมียนบานปิกาเถื่อตรุณกรรมนี่ชายปราบปิธีกันไล่แต่โลกกำปองแต่สนาเนาโลกเจ้าบางไฮสบดคลายคลายปีสันหลักตัวเย่กึ่มเลี้ยงให้ในเย่ถาช่องเมียนกาจำบัดเต้าตัวเอาดอลคายสวายเรียงนกนงเปิลเงี้ยนี่เย่กึ่มเลี้ยงมันยกจัดทุกดาเมื่อสมบดนี่เต้แต่บ้านจะจูนโปโลกทริวเจ้าตัวเองโลกทริวเจ้าคำสโตรทัวดำนาดอยเจิงต่อการประเทศไทยโลกโจดอยจมรุมน้องจันในจองคายเมซามาเป็นประบุนร้อยแปดสับสำหรับโยกเจียดยุนนำไปตัวสิทธิ์อาทิเพียบบานโจลกันจมรุม NW9 ดาเติบตั้งหนึ่งเมืองการลางโลกทริวเจ้าเมียนสเตสัมปันจิเนียเจียดอย่างหมดเชลโลกเมียนจัดอันนัดอโซดบองโอนขมายคละได้เป็นบานดังบิกอลใบระบายยุนฮานอยหายนำคะแนนบาลสำหรับโจระเซโรโจโรบอคอได้เหมือนดังคลุ้นลูกดังอย่างฉบับท่ามวยเพียทมฉบับเจียจระล้ำโจขนงโรโจโรบอคอคลายคลายหนูหายนำอเมียนกรุธนะเจียเหมือนขานจับตั้งปีโลกมอดอจุมรุม NW9 เพลียมโลกเชียเยียม
เซิร์ฟซัวโรคเนี่ยนาเดชิคไม้ทรับสกอลกอลเบกรอลิกรอยรบยูนฮานอยหายดาวบำรงเจงตะการประเทศบรังดับใบน้ำดับนังโดยดับบานเรียบรับมาหังเลอตะจูนที่สนาการณเสโรโจโรบอคอใครเสียหายชนะมาเป็นประบุนโดยแปดสับโลกทริวเจลจูบเยี่ยเตียงเมียนและคณะโดยดับเกิดจองบานเกิดบานเรียบรับปรับเยี่ยเตียงในเรื่องจารกเกตดับไพร์ไพร์อัจฉริยะดาวมันเงยเมียนขมายสนาหาเจียนนะอายุกาบานเงยเงยริจูประเทศดิชเนตีลูกเจ้าบันเรียบรับเจียตรุตรุคละด้วยต่อเติมยุนฮานอยเจียซากระเล็กกระเล็กเบาปราณนเลือดพิภพโลกเป็นซานาเทอร์โดยไล่เวียนเป็นเม็ดเบาแต่ขมายอย่างเต๋อสมบัยแต่ซากเนื้อเวียก็เวียเบาได้โดยเจ้ากาลปีเวียเทอร์สังเกียมจมวยบรังนกชนะมาเป็นประมูลร้อยสายสปรัมดอลฮาสบุญเวียปราอาวุธบังสำหรับบรังจำนายอาวุธจัตตาซาเวียเบายุนคางทบงดัดเทอร์กาจมวยบรังไอ้เถื่อจาระเกจไอ้เวียดาจีไฮเถื่อไอ้บารังจ่อชังตรดอทอยพี่อินดูจันพร้อมจะมวยขึ้นนู้เวียนยุ่งยองยัวฮันตบงไอ้เถื่อบาบกำจายขมายนกัมปิจิกรามดาเมียนเนจแดงจีพีเซไอ้รถจ้าสก็ตุกตึกได้ไอ้เวียนเอารีไอ้ครวนเวียนวิ่งเวียนเลี้ยมุกอย่างจิตดัดได้ลูบารังจังตรดจ่าเจงพี่อินดูจันยัวฮานอยตรดบานนกโก้บีคือตงกังอันน้ำนกโก้สังซินคือกัมพูชีกล่าวเวียดนามชมว่าทำไมเอาประเทศเวียดนามเวียดนามรวยหายเวียดเลยโลกดัตเตอร์รัวขนมกระลอมุ้ยเตรสอ้อยขนมกระลอมุ้ยเซิงเตรรัวคือพวกยวนฮานอยขณีเวียเอาตะขางเจิ้งเหมือนโฮจิมินห์จีเนตดักนัมเตรสอ้อยคือพวกยวนมุ้ยพวกเทียดเอาตะนาวขางตะบงเหมือนเงาดินเยี่ยมเจเมดาวยกสายบรรทัดสลบที่ดับพรมปีเจียพรมประตูบรรดาหัสันนกน้องสังเกตยูนอเมริกันจับปีชนะมาปันประมูลร้อยหกสิบใบดาวมาปันประมูลร้อยเจ็ดสิบรัมเวียปราการระบายดาดายมาดองที่ได้เบายูนข้างตะบงไอ้ทวีจ่าระเกยไอ้เวียดับใบเวียอเมริกันไอ้จำจำหน่อยระหดตลอดอเมริกันดอกถอยรู้ดอกไงที่สามสิบเมษายนมาปันประมูลร้อยเจ็ดสิบรัมยูนฮานอยบานสำราญกู้ดาวระบาวีดาวประมูลยกบานประเทศยูนตั้งมูลยูนฮานอยก็ซองกุนยูนขังทบงวิ่งเวจับอันเจอเนี่ยรัฐกายูนขังทบงได้ปราตามวิธีบ่าวเป็นชาวเหนือเนี้ยติดตามจำนวนสายเรียงคลุนนำไปประมาณประมูลยกตัวลดน้ำดักขนาดเพื่อแต่รุนกรรมอย่างโคเข้าเราสลับอ้อเชียงมวยเลียนเนี่ยตุ้มรำดังคลวนท่าจันเบายวนฮานอยเวียยืดเปลนาท่าเฮยมรหายเนี่ยดานเมียนเมียปิกก็คำโซกปั่นเถื่อตุกดามาซินรถซองเปลงหมอกตามจะไหวจ้าคือบารังหนึ่งอเมริกันเมียนสะเบยวนทางตะวันเนี่ยชั่วคันบานยีปรับยีเตียงท่าบะบานตรับตะสกกำนาเวงกัดหนึ่งสำหรับยวนฮานอยมันอ้อยซอลโกนใช้มันเนี่ยลาเอ๋ยเราจะพบมุกเจียดขมาเวงยวนฮานอยเจียสหกตันยูกาพิชนามาปันประบุนร้อยหกสิบพรำเวดดังทาอเมริกันบรรจุตัวครุภในตะยวนขังตะบงเมียนจำนวนปีสายเนี่ยเป็นนุเวียรถมาแอปออฟสไตเซียนุดำใบสมตังตับเลิศได้ขมาร้อยเวียบรรจุบดโดยไอเมียนจำนวนสมาหนึ่งตับอเมริกันได้เป็นน่าอเมริกันดึงประกันมาอวียก็รถโจดได้ขมาสไตเซียนุก็น้อยจิมิตรบาโฮจิมิงก็ใส่เจตามวิชุปอัลปิงปิภพโลกพระหัตถ์นิหารบัญชีอเมริกันกำติดโบโดยเมกาซออเมริกันเจมาห้ามนายเกย์กรุบฉบับอย่างตรมเตร์เกย์มินรุมโลบฉบับเต้เกย์มินเฮียนตามกำติดมูลฐานโบโดยดัดตั้งนกน้องตึกใดขมาโนลายนกดามชนะมาเป็นประบุนโดยจัดซับสไตเซียนุรถจ้าดมนายรถจ้าเรียรถจ้าสก็ตุจโรคในประเทศจันเปโนจูเอ็นไลคือเจนหนึ่งพันวันดงคือยุนสมกระลุมคเนียบาวเซียนุได้จับดามการณะเซรวบรวมประเจจวนแต่งใบในอปทวีปอินโดเจนในทั้งไอตีมาเผยพรำคามีนาชนะมาปันประบุนโดยจัดซับยกแหล่ดำใบบัญเจงโบโดยไอเวียกันติดติเฮียนขมายสาธารณรัฐบอลโลลนอลได้เชี่ยมจ่าตึกใดกัมพูชีเป็ดๆรวยสายชาวท่าเชี่ยปาริวาหรือว่าจักรพรรดิอเมริกันจงคายเมษามาเป็นประมูลร้อยจัดสปรัมยูนาน้อยสำหรับโจกใจดอทมเทงตรวตราประเทศเวียดนามต่างมูลจำนายไอประเทศกัมพูชีตรยูนตรวตราอย่างอาจกำบังได้ยกชั่วองค์การอนามึกหมอกดาตัวจำนวนลำใบซองกุนอ
องกาบาวสไลเซียนุอโจสรกให้นำโยกตะคุมแข็งรวยวิกาชนายประเทศกัมพูชีอ่อยคลายตะเจียนโกเปรียซีขมาวละสไลเซียนุเชลชลาเซสมบทเบชบับตัวเตะตรงอดิตมิดพัมยังดงแต่มิดบอนนี่พญาสมบทสไลเซียนุเอ็ดบาวสราวตรลับตอบมาวิงเมียนเนี่ยกระแสคลาสัวพัมยังดงปีเรื่องนี้พัมยังดงชลตอบอย่างกบฏกบอยตัววิงท่าเซียนุเขียนประโยชน์เอาไว้เด้เซียนุอาริยาเยตียงสู่โลกทริวเจ้าบัญเจธาดิฉันได้จำปวเรื่องรณะเซโรโจโรบอคอนุเมบัญเจกาท่อมเจียหนนาให้เนี่ยนกกราบมังควับเจียหนนาโลกทริวเจ้าชลายเพลียมธาเมบัญเจกาท่อมคือจาระจวนประยุนฮานอยต้องอ้อจำในเนี่ยเถื่อกาเจียบตอมตัวคือสมาชิกโรโจโรบอคอเมนเทนเป็นนุยเตียงยกได้เตะทางาให้นิเยธาเขยมยลเขยมอ้อสงสัยให้การในเยยวนกิมเลียงเจจาระเกจรบอยวนฮานอยลุยบันลำทวยเจประเทศรณะเซโรโจโรบอคอคลายคล้ายกือจิกันเจาะตึบอาชล้อมเมื่อเคยสเนียดยวนฮานอยตั้งตะปีอาเตตะกาลรหดมาดอปัจจุบันกาลนี้การในนี้มันเข้าเขียนปีการในอาจารย์อ่อนเมียนเฮาซึ่งงกมิงหรือการในอาจารย์ซอกหาตู้สมุดกรณีสลดซอหาปลโปดนุเตสเพียบกลางกราวระบขมายองตรงนู้คือเวชเรชลาบางไฮไอเคิร์นทาเวียเถื่อก้าบ่มราขมายกาปิดเวียลุยมันเจงสกรรมมาเพียบสรอบสรอบบันดาลปะขมายเนี่ยเนี่ยสมงอมเละปุดสตีฟสตรองโยกาบะเคิร์นทาเมียนอการหล่อหรือเมียนอุปสรรคจมพัวปะเวียเราจารกันนี่เรียกาเจียบันตวนอย่างสงัดหนึ่งฉบับล้อบ่มพดอายุนเยมิงหรือเยกงกันชอกโยกใจจมเนี่ยหรือกำติดขมายอ่อยตันเปรวิเลียมูลหายนิหายเติบยวนฮานอยอาชในประดิษฐ์พฤติการเนียนเนียในประเทศขมายเติบเจียงงึดอันทกายวนฮานอยเละมุกบานจิตดัดได้หรือไอขมายเจตายโยจระลำวีวะต่อตัวเตี้ยขมิ้นทั้งไงจับสมรุมลึกลางวิงคลาปีพฤติการสำคัญสำคัญพฤติการทั้งไอตีดับปรมใบมีน้ามาเป็นประมวลร้อยเจ็ดสิบตาโนนาเวียสำหรับขมายคือยูนฮานอยเดอปราจีฮาวสไตเซียโนไอปัวบดอยโลดเวียประหาติเฮียนระบอกขมายสาธิรนารวันพฤติการทั้งไอดับปรมปีเมษามาเป็นประมวลร้อยเจ็ดสิบปรำโลลนนอลเจเนจังสไตเซียโนเจเนจับคุมดิฉันตาโนนาเจเนจเนะเดอเปโนกิเคยทานเนี่ยจะบังมินชเนี่ยเพราะจังต้องออกนี่ตายเนี่ยดิชเนี่ยคือองกาติตาดิชเนี่ยตาองกาเจโนนาพฤติกาทั้งไงประปีแมกรามาปันประบุนร้อยจัดสับประบุนไอ้แล้วนี่ยังเคยจะสดายหายถ้าเคียตะก้อเจดำนางระบอองกาดาสำหรับประเชชนขมายขนมสมัยปัวบอลโปลโปดปิชนามาปันประบุนร้อยจัดสับพรำดาชนามาปันประบุนร้อยจัดสับประบุนนู้นาร้อโรเวิร์กให้เมียนยวนฮานอยเจนมุกมาจำนวนองกาเมาช่วยกาเปียเป็นตายปนอปัวเวียนี่ไทม์เตียงบานยวนฮานอยบ่มเปะบนสะกันกระดับอำนาจดอดได้ลให้บานทกรมทการรุ่งเรื่องสกสารประสาเชียงขมายเจียมจากตึกใดตัวทีดดยฉนั้นชมพูเนี่ยแจ้ตามด่านเกิดเคยการระบายนี่ลิกเจนเอากันดาลวิลจะนายกรมขมายยองยวนรู้เวียบางกันกระดับอำนาจหายปูเวียกึศตายบ่มพลิกบ่มพลายทรัพย์สมบัติรอดเวียกึศตาปีสำลับกมจายขมายสโลตรังตามอำเภอเพรเวียกรรมเนียนี้เมียนพลอนลุ้ยเฉาะจังกระดาษไงตรังก็เมียนดำใบบ่มพันมาแต่อันตรายจีดนังมาแต่ขมายตูเตวยโยจระลำวีวะเวียบรรจุนอายองปอลปอลบาเวียตัดเฟอร์เจียเนจังในประเทศเจนรุ่ยเวียเลิกบรรทบหุ่นสายเฮงสมรินเจียซิมเฟอร์เจเนชเนวิงมาดองปัตตาขนองจำนำขมายเตียงนู่เตียงเนชเนะเตียงเนจจังตาโนนาเจเนชเนะเหม็นเต้นบายุนฮานอยนอปิกราวเจเนะบัญชีหายไทม์เตียงเมียนเจนเจเนะกำโตรพระดาวุฒนังเมรียนพองดอกทริวเจ้าสู้ยีเตียงถาตามเปอร์ดเมียนอย่างฉบักกายังดังทากนองเปรนี้เจนกำปุงแต่พระดาวุฒไอขมายกระห้องกัดตามประเทศซิมตาขมายกระห้องได้ตัวอาวุฒนู่เจ็กไมกระห้องนู่ขนงกรมหน้ายิ่งเตียงชายตอบตลกทริวเจ้าถามปัญหาขมายกระห้องจะเรื่องมวยสมกสมัยนะเชื่อมบันเคยเติร์ฟเนก
Khnong samay bon Pol Pot khoen tha puok khmae krahom ninneka khmae trou puok krom khietako at kambang cheng mok pat banh samlap chaol oh che chran leuk chran sa ma hai nou knong nou mien tang me dak nam da ke hau tha kamaphibal ko trou ke samlap chaol oh te hai dae ba tam khom kit meul teu khmae krahom da seh sol nou roh trou ta dak khsae riyak rapat rupai trou roh nou doy matsyobai pteul khluon ដោយសារអស់ចំនួននឹងខ្សែរយៈពីមេកោយខាងលើមួយចំនួនត្រូវតែធ្វើចោលដល់ប្លន់អ្នកស្រុកដើម្បីរស់ផងព្រោះជាខ្មែរក្រហមផងចំណែកឯខ្មែរក្រហមដល់ខ្លាំងខ្លាវិញដែលមានមេដឹកនាំនឹងវិន័យយ៉ាងត្រឹមត្រូវមានខ្សែរយៈមុតចាត់នឹងមានអាវុធគឺខ្មែរក្រហមនិន្នាការយួនដើម្បីសម្លាប់បំផុតពូជខ្មែរយួនហាណូយព្យាយាមបង្កើតខ្មែរក្រហមឲ្យធ្វើការស្របជាមួយនឹងខ្មែរក្រហមមួយក្រុមទៀតរបស់ខៀវសំផន โดยดามิเอนการ์ไนร์นาเซโรโจโรบอคอร์บอโลกเซนซานอีกจังได้นี่คือจะกลับไปอรบยุนฮานอยได้เวทตายแต่ปราเมาเลยครุบครุบกรมหนึ่งปะขมายแล้วครุบเปลวเวลีตั้งไปยูเยนามาให้เรื่องเช่นเปกังพดอลวุฒิออยกรมขมายกรอมปอลโปดโดยเฉพาะตั้งเจ็ดสไดงคือเช่นซุ่มกระลุ่มจมวยหนึ่งยุนฮานอยชนิดเพราะกรมปอลโปดก็โดยจะกรมเยกุมเลียงได้คือปอลโปด เจียจาระบราหรือบ่าปะก็มันนี่เอ็นดูจันตั้งแต่ปีชนะมาปันประมวลร้อยห้าสิบมวยมาเลยสมบัติวงกระจอกบำพลือบำโอนขมาบันเต็กไปเรื่องนี้ในชนะมาปันประมวลร้อยแปดสิบใบในสกบรังพยมบันอ่านสะเพอมวยแต่เมียนจำนองเจิงท่ากองเสียโตดิฟลูชันระบาดเนี่ยบ่าปุ่มโรเบร์ลาฟงเสพเอานี่บันเรียบรับปีชมังกระห้องระบาดประเทศเมาเซตุงจำนวนปะเดวัดวัปปะทวัดจันชนะมาปันประมวลร้อยหกสิบประมวย การเทวดารุณกรรมตะเลอประเจี๊ยจนเจนเมียนเชียวเตี้ยฮอตะเลอครัวซานเนสไรเจ้าจิงดีเมียนสเพียบหนึ่งสเนียดเหม็นข้าวปีกาเทวดารุณกรรมตะเลอประเจี๊ยปวดขมายนสมัยปอลโปเต้เสพเพิ่มเวทีชัวปาเดลามปัวเมาได้เรียบรับปีเทวดารุณกรรมระบบชมังกระห้องตะเลอครัวซานเนสไรนูนูทัวไอขยมชื่อจับสระตึกเพลงนึกเคยเต่าดอลเทวดารุณกรรม ระบบดำนางองค์กาเฟอร์มาเลอร์ครูซาขยมได้เรื่องนี้จำไรนะไม่ดังนำขมายเต้าแต่คำเรียนโซดไอ้ดังบ้านเลอร์ไปเรื่องนี้เป็นกู้บรรดาครัวในใจเบาเจนใจเบายูนบรรดาไอ้ปัวเวียเฟอร์ตะรุนกรรมตะเลอร์ไปเจียจนขมายดิฉันเต้าเต้าอนาคตติดเลยเบ็ดวงกระจอกลูกทิวเจ้าสูเดียธายุนฮานอยเจียเยี่ยมมิงก็ได้เจียเยี่ยกงก็ได้เวียบังการจารกเกจบานยางและอ่อน รุ้ยบรรจุนปูนจโรกรามสะใสในปะนโยบายขมายเนี่ยสำงอมและพุทธทูสกรรมมาเพียรสอบพองบรรดาพองรุ้ยรุ้ยริกาเอายวนฮานอยกับติขมายครุบจุงช่วยอย่างหนึ่งตาสมดายนรดอมเสียนุโลคิวสมพรก็ได้ดังรือเตยี่เตียงลือสมนวนนี้เกิดเมียนกาชื่อจับนะเกิดนึกเคยสับกรุบเต๋อเมียนกาขมายเอียนจีไกรเลง บริษัทตู้กัดกับบรรทัดตัดเตี้ยถ้าเอาลูกไอ้ขมายยืงอภัพนะขมายการมากรุบกรุบจำนวนจูบประเทศแต่ไม่ดักน้อมคว้าสมัติเพียบเมเนะเมเนะโจจัดแต่เอาเกี่ยบรรจูไอ้โพอันก็โพตัวเจ้าท้ายบาบรรจัดบรรจัดเราจัดอันหายอันเป็นจัดนะไอ้เธอไอ้ก็เธอเต๋อน้องเรียบบุญฉน้ำยวนฮานอยบานปราแต่ชั่วองกาวิไอ้เธอไอ้ขมายสลับรับเลี้ยนเนี่ยเนี่ยแต่ซอลนรก เต้าเจียชกุดวงเวงรับสมบัติอรเลอ้อมวยนโกขมายอันนึกกระจนยวนปีไซเนตเต้าพัวเวียโปรโมลยกตัวเละตุกนสอยุนสำหรับยกมาเทวีเจียขมายทำไมตำนาการดอลปนังหายเมดังนำขมายเนาสมงำสกิมสกัดฮะโดยเจียมันดังเหม็นยอลเอาไว้ตั้งอ้อยุนฮานอยกับปงแต่ลุกลุยปิ้งสกขมายฮะโดยมันได้ก็อ้อโลกเนี่ยดังนำตั้งนี้เหม็นไซอัมเปียวเนียวปีพบโลกเอากี่จุย ขย่อมบรรดาลือโลกนานี่เยเวเนียไอขมายหนึ่งบอร์เตยอลปิเละขณะเป็นในสังเครียมในกัมพูชีนี่ซะไอเล่านี่เตี้ยขมายกำปองแต่ได้เจงเจ้าตึกใดเอายูนเตียหายดิฉันเนี่ยสับไงนี่ก็ดูจะไงมุนเมดังนำขมายต้องอ้อเมียนอำนาจหรืออัตโปรเอาไว้ตะเลยขมายกระหอมได้กำปองแต่บรรเจงสกรรมมาเพียเปียเป็นไพรในประเทศขมายหนูเลย สัตว์ไงนี่เนี่ยดามิเอนลาตเพียบอาจเพื่อตามมันเปิดจัดขนมประเทศขมายคือยุนฮานอยแตงสรองดามิเอนเจนซุ่มกระลุ่มอย่างสงัดวิไอ้บังการเนี่ยชเนี่ย
វាអាចបង្កើតអ្នកចាញ់វាអាចបង្កើតខ្មែរក្រហមស្រឡាញ់ស្ដាច់វាអាចបង្កើតខ្មែរប្រឆាំងខ្មែរក្រហមលាក់និងលាក់ចំណែកវាវិញវាពួននៅក្នុងទីងងឹតចាំញាក់ខ្សែញ៉ាំងឲ្យខ្មែរយល់ច្រឡំវីវៈលោតសម្លាប់តែជាតិឯងលោកទ្រីចូលសម្លឹងមុខយាយទៀងយ៉ាងយូរទៅសួរថាតើចាប់តាំងពីឆ្នាំ1975រហូតមកមានខ្មែរណាចាប់អារម្មណ៍យល់ថាអង្គការអនាមិកជាយួនហាណូយឬទេយាយទៀងបញ្ជាក់ទៅលោកចៅថាក្នុងកាលៈទេសៈដ៏ឧបទ្រពនោះប្រជាជនខ្មែរទូទៅអស់សង្ឃឹមគ្រប់រូបដេកចាំតែថ្ងៃស្លាប់